영상은 나무를 차핑하는, 나무를 패는 것에 대해서 얘기를 해보겠습니다. 가장 필요한 거는 목장갑, 장갑이 있어야 되고, 그 다음에 도끼인데 도끼 여러 가지 종류가 있는데 그건 나중에 한번 얘기를 하고요. 이것은 스플리팅 머리라고 불러요. 그래서 이게 굉장히 필요하고요. 꼭 필요하겠죠, 당연히. 그 다음에 버짓이 좀 있으시면 한 이거 뭐 15불 정도 하나요? 이거 허리에 대서 허리 서포트 하는 건데 이거 필요합니다. 다치시면 안 되잖아요. 이제 나무를 패보도록 할 텐데 가장 초보들이 이제 하는 실수가 이 중간부터 하는 거죠. 이렇게 큰 나무둥이 같은 경우는 중간부터 팔 경우에 거의 에너지만 소비하고 전혀 패지지가 않습니다. 한번 보여드릴게요. 그냥 이 머리 그냥 튀어나오죠. 이 도끼가 전혀 들어가지 않습니다. 그죠? 밤새 해도 나무를 팰 수가 없습니다. 하지만 카메라 가까이 한번 와보시면 어떠세요? 가장 중요한 게 이렇게 큰 나무를 팰 때는 옆에부터 가시는 거예요. 옆에부터. 그래서 이 나무를 보시면 이 나이테라는 게 있죠. 이 나이테가 있는데 나이테를 보고 이런 식으로 도끼를 쳐서 옆에부터 쳐 나가야지 이 나무가 쪼개집니다. 그럼 훨씬 힘도 안 들고요. 훨씬 효과적으로 할 수 있어요. 그래서 지금 보시면 여기부터 패면 이쪽 피스가 떨어져 나가겠죠. 그래서 이런 식으로 좁혀가는 거죠. 그렇게 가면 이런 식으로 나무가 남게 됩니다. 이쪽 나무를 보시면 제가 좀 패던 건데 옆에부터 오는데 그런 식으로 하시면 훨씬 나무를 패기 쉬워요. 제가 한번 보여드릴게요. 여기부터 가시는데 일단은 이게 만약에 도끼가 내려와서 이 옆을 치거나 그러면 이게 미스해서 옆으로 떨어질 수가 있으니까 나무는 도끼가 가는데 이 다리가 이 도끼가 지나가는 곳에 있으면 많이 아프세요. 그렇죠? 그래서 이거는 굉장히 좋은 자세가 아니고 살짝 다리를 틀어서 혹시나 도끼가 지나가더라도 다리 사이로 지나갈 수 있게끔 하시는 게 포인트입니다. 그래서 여기 나이트 있는 부분을 한번 쳐보죠. 보셨죠? 한 번에 이렇게 떨어집니다. 이쪽도 자, 한 번 더 이런 식으로 치시는 게 나무를 스플릿 하시는데 굉장히 좋고요. 나무가 이렇게 크게 쪼이면 이건 타지를 않아요. 타지를 않으니까 이렇게 한 번 쪼개신 다음에 이 스플리팅 머얼 같은 경우는 도끼인데 다른 종류인데 이 머얼 같은 경우는 굉장히 사용하기 쉬운 게 한 번 쪼개진 나무는 그냥 툭툭 깨져요. 그래서 굉장히 효과적으로 하실 수 있어요. 아니면은 그냥 중간은 밤새 때려도 깨지질 않아요. 한번 옆으로 한번 다시 쳐보죠. 나이트에 맞추고 다리를 살짝 벌리시고 그냥 치시는 거예요. 굉장히 쉽죠? 한번 해보시면 어떠세요?